작년이나 동결을 하였습니다. 지금 기온차가 너무 나가지고 아침 저녁으로 많이 춥습니다. 그러다 보니 지금 난로 할인하고 있냐, 어떻게 하고 있냐, 이렇게 막 문의 전화가 폭주를 하고 있습니다. 그래서 저희가 난로 금액을 작년이랑 동결을 하였습니다. 작년 금액과 동일합니다. 1년이 지났지만 저희는 금액을 업시키지 않고 오히려 유지, 특별 할인까지 지방에서 온 고객님들 소정의 선물을 지급해 드리고 있습니다. 그 소정의 선물이 뭐냐? 바로 난로 금액 디스카운트 많이 저렴하게 해 드릴 수 있습니다. 그러니 많은 연락 주시고, 지금 제 주위에 보이는 난로들 한번 보세요. 이제 쭉 한번 돌려보시면 난로 종류가 저희가 엄청납니다. 전국 난로 회사 중 최고의 종류, 물량, 저희 시대상사가 최고입니다. 난로 개수가 많습니다. 입맛대로, 가격대로 원하시는 공간, 사용하는 방법에 따라서 난로 종류가 많으니 언제든지 문의 주시고, 저희가 모바일 카탈로그도 상시로 보내드리고 있습니다. 이쪽은 가장 많이 나가는 난로들입니다. 이쪽으로 와서 한번 보시면 이쪽에 비닐하우스나 농막에서 많이 쓰는 난로들, 가장 인기 많고 가장 금액도 합리적인 금액으로 형성되어 있습니다. 그리고 이쪽에는 간단하게 캠핑에서 쓸 수 있는 캠핑 난로도 이렇게 세팅되어 있습니다. 이렇게 종류가 많습니다. 그러다 보니 어떤 난로 얼마냐 이렇게 물어보시면 저희도 곤란하니까 어떤 영상 이렇게 캡처해서 보내주시면 저희가 그 난로에 대해서 설명과 금액과 사용 방법까지 친절히 설명드리도록 하겠습니다. 그리고 지방에서 오시는 분들, 저희 주말에 겨울 시작하기 전에 일요일날도 문을 열겠습니다. 지방에서 시간이 안 돼서 못 오시는 분들, 주말에만 시간 되시는 분들 언제든지 연락 주십시오. 그러면 저희가 고객님들을 위해서 오픈을 하겠습니다. 물건을 안 사셔도 와서 구경만 하는 것도 저희는 언제든지 환영합니다. 많은 연락 주십시오. 감사합니다.